ไหว้สาปารมีธรรมในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการทุกรูปทุกต๋น ขอความสุขความสวัสดีในธรรมะแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จงมีแก่บรรดาสาธุชน ต้านผู้ฟังทุกท่าน ตี้ได้มีโอกาสเปิดวิทยุฮับฟังรายก๋านเสียงธรรมก่อนหลับต๋า ตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ วัดฝายหิน ต๋ำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ เมตต๋าในต้านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ต้านเจ้าอาวาส และต้านผู้อำนวยการสถานีวิทยุคลื่นนี้ รายก๋านเสียงธรรมก่อนหลับต๋า มีหื้อญาติโยมได้ฟังทุกวัน ตั้งแต่วันเสาร์ วันอาทิตย์ วันจันทร์ วันอังคาร วันพุธ และวันพฤหัสบดี ทุ่ม 5 นาทีเถิง 2 ทุ่มโดยประมาณ ดำเนินรายก๋านโดยอาตมาภาพพระมหาประสิทธิ์ธรรมาภินันโท เจ้าอาวาสวัดจ๊างก๊ำ ตำบลมะกอก อำเภอป่าซาง จังหวัดลำพูน เผยแผ่ธรรมในนามของคณะสงฆ์ หน่วยอบรมประชาชนประจำตำบลมะกอก หน่วยเผยแผ่ศีลธรรมของกรมการศาสนา กระทรวงวัฒนธรรม เบอร์โทรศัพท์ 061 547 6539 061 547 6539 ญาติโยมสาธุชนตี้อยู่ตางบ้านฟังแล้วเป๋นจาใดก็น้อมเอิ้นเจริญปอนก่อนจบรายก๋าน 10 นาที โทรศัพท์มาทักทาย มาบอก มาเอิ้น มาเจริญปอน มาเป๋นปฏิภรณ์สนองตอบหื้อได้ หรือมีความกึ๊ดอย่างใดอย่างนึ่ง ใค่กิ๋น ใค่ตาน ใค่ทำบุญ ใค่สละจตุปัจจัย ร่วมด้วยช่วยกั๋นในก๋านตั้งกองทุนเผยแผ่ธรรมของคณะสงฆ์วัดจ๊างก๊ำ คลื่นนี้ก็สามารถร่วมทำบุญกั๋นได้ กองทุนวันละ 10 บาท เดือนละ 300 เป๋นก้าน้ำก้าไฟ ก้าอินเทอร์เน็ต ก้าหั้นก้านี่ วันสำคัญสำคัญคือวันเกิด วันสำคัญสำคัญคือวันพลัดพรากจากบุคคลอันเป๋นตี้ฮัก กึ๊ดเติงหาแม่บ้าน กึ๊ดเติงหาป้อบ้าน กึ๊ดเติงหาลูกบ่าวลูกสาว หลานบ่าวหลานสาว กึ๊ดเติงหาครูบาอาจ๋ารย์ผู้เป๋นตี้เคารพ ตี้นับถือ ก็สามารถร่วมได้ ทำบุญกั๋นได้ คนละเล็กคนละน้อย คนละนิดคนละหน่อย ตี้เฮาสามารถจุนเจือซึ่งกั๋นและกั๋นได้ ทั้งนี้ทั้งนั้นก็ถือว่ากิจก๋านงานเหล่านี้จะเดินไปตังหน้าก็เพราะว่าอาศัยร่วมด้วยช่วยกั๋นเนาะ คนละเล็กคนละน้อย คนละนิดคนละหน่อย ในก๋านตี้เกิดเป๋นประโยชน์กับหมู่กับคณะ ทั้งนี้ทั้งนั้นก็ถือว่างานทุกอย่างเป๋นงานตี้อาศัยร่วมด้วยช่วยกั๋น เมื่อปะกั๋นแล้วเบื้องต้นนี้ก็จะได้นำปาญาติโยมกราบพระไหว้พระเป๋นลำดับไปเนาะ กราบหนึ่ง กราบสอง กราบสาม กราบสี่ กราบห้า อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ มาตาปิตุคุณัง อะหัง วันทามิ กราบ คุณูปการี วันทามิ กราบ กราบพระพุทธ กราบพระธรรม กราบพระสงฆ์ กราบระลึกถึงคุณพ่อคุณแม่ กราบระลึกถึงคุณของครูบาอาจ๋ารย์ ต่อไปก็ตั้งอกตั้งใจ๋สมาทานแก้วห้าโกฏาก ซึ่งเป๋นวันศีลวันพระ ตั้งอกตั้งใจ๋กล่าวกำสมาทาน หื้อเป๋นมงคลกับตั๋วกับต๋น เฮาต้านตังหลายเป๋นลำดับไปเน่อ สาธุ สาธุ โอกาสะ ภันเต ข้าแด่พระปัญจรัตนผันแผ้วพระแก้วเจ้า ตังห้าประก๋าน ต๋นทรงอนันตาธิคุณญาณหาตี้สุดบ่ได้ เป๋นตี้ไหว้ และสักการะปู๋จาอันมีองค์สัตถาสัพพัญญู พระพุทธเจ้าว่ามีคุณ 56 ธรรมเจ้ามีคุณ 38 สังฆเจ้ามีคุณ 14 คุณมหาทินนาถเจ้า เจดีย์ไม้สะหลี มหาโพธิรุกขา พระมหาอุปคุตเถระเจ้า อันจะในวันนี้ ก็หากเป๋นวันดีทิฏฐิอันวิเศษ เหตุว่าเป๋นเดือน 7 เหนือ แฮม 14 ค่ำ พร่ำว่าเป๋นเดือน 7 ดับ ว่าสะนั้น เป๋นวันเสาร์ตี้ 30 เมษายน พุทธศักราช 2565 หมายมีสมณะศรัทธาพระมหาประสิทธิ์ธรรมาภินันโท เจ้าอาวาสวัดจ๊างก๊ำ เวียงเวฬุคามป่าซาง พร้อมทั้งศรัทธาทายกทายิกา วิทยุ 104.50 วิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรมแห่งนี้นา ปากั๋นสนงคงควาย ยอมือ 10 นิ้วนบน้อมไหว้และลวดขอปู๋จา แตนข้าวตอกดอกไม้ปันเป๋นห้าโกฏาก ปฐมวิภาคเบื้องต้น หนตี้ผู้ข้าตังหลายน้อมถวายปู๋จาแล้ว จะขอสุมายังองค์พระมุนีต๋นศักดิ์สวัสดิ์ กับตังพระบทพระบาทพระสรีระธาตุเจ้า เจดีย์ไม้สะหลีมหาโพธิ์มีหลายโกฏนานา ทุติยา คันปุ้นถ้วนสอง ผู้ข้าตังหลายปองน้อมมาเกณฑ์เวนถวายปู๋จา แล้วจะขอสุมายังพระนวโลกุตตรธรรมเจ้า เก้าประก๋าน 10 กับตังพระปริยัติธรรมอันโอฬารเลิศแล้ว อันเป๋นดวงประทีปแก้วส่องหนตาง ตติยวาน คันปุ้นถ้วนสาม งามบ่เศร้า ผู้ข้าตังหลาย จะขอถวายปู๋จาแล้ว จะขอสุมายังคุณพระสังฆเจ้า อันมีคุณแห่งพระอริยสังฆเจ้า หมายมีพระมหาอัญญาโกณฑัญญโคตรเก๊าเงา เอตระหิ ตราบต่อเต้าเถิงสังฆสมุติ สังฆเจ้าเป๋นปริโยสารจตุตถวาร คันปุ้นถ้วนสี่ งามล้นตี้บ่อาจจักสังขยา ผู้ข้าตังหลายจะขอถวายปู๋จาแล้ว จะขอสุมายังคุณพระกรรมฐานเจ้าตังสอง อันเป๋นกองแห่งสมถกรรมฐานและกองแห่งวิปัสสนาธรรม ดวงวิเศษอันเป๋นเหตุหื้อสัตว์ไปฮอดเวียงแก้ว ยอดมหาเนรปานปัญจมวาน คันปุ้นถ้วนห้า ผู้ข้าตังหลายจะขอถวายปู๋จาแล้ว จะขอสุมายังคุณป้อคุณแม่ปู่ย่าตายาย คุณผู้มีอุปการะคุณตังหลาย และคุณครูบาอาจ๋ารย์เจ้าตังหลาย ตั้งแต่ครูเก๊าครูป๋ายครูต๋ายครูยั้ง อาจาริยะอาจาริยัง เจ้าตังหลาย ผู้ใดสั่งสอนยังโลกิยะ สั่งสอนยังโลกุตตระ สั่งสอนยังอักขระพยัญชนะคาถาตังหลาย สั่งสอนยังสมถะกรรมฐาน วิปัสสนาธรรมกรรมฐาน ตราบต่อเต้าเถิงอาจ๋ารย์ปัจจุบันนี้ไส้ ผู้ข้าตังหลายยอมือ 10 นิ้วนบน้อมไหว้ แล้วลวดขอปู๋จาหล่อนว่า ผู้ข้าตังหลายได้ประมาทะอเนกจาติหล่อน โดยมีกายกรรมตังกาย วจีกรรมกำอู้ มโนกรรมกำกึ๊ด ได้ประมาทะอิริยาบถะตังสี่ ได้นั่งได้นอนได้ยืนได้เตียว ฮู้แจ้งถี่ได้กระตำก็ดี บ่ฮู้แจ้งถี่หากได้กระตำดังอั้นก็ดี ผู้ข้าตังหลายก็กั๋วเป๋นโต้ษน้อยโต้ษใหญ่ในพระแก้วเจ้าตังห้า จุ่งโปรดคุณนามีธรรมะเมตต๋าไหว้นาเป๋นปฏิกาหาฮับเอายังเครื่องปรมามิสปู๋จาแห่งผู้ข้าตังหลาย หื้อกลายเป๋นนัตถิวิปาโก อโหสิกรรม จะได้เป๋นนิวรธรรม กรรมอันแก่นกล้าจักห้ามหนตาง ไปสู่จั๊นฟ้าและเนรปานเสียแก่ผู้ข้า เตี้ยงแต๊ดีหลี โดยมีแต๊หนอ โยคาวจรบัณฑิตะนักปราชญ์ ผู้มีปัญญาเฉลียวฉลาดมาแล้วแต่ปางก่อน ได้สักการะปู๋จาสูมาแก่องค์พระแก้วเจ้าตังห้าโกฏาก มีองค์สรีสัพพัญญูพระพุทธเจ้าเป๋นประธาน หันมาปูนปันนี้แล้ว ได้เสพสร้างนิสันทพละอานิสงส์มีด้วยประก๋านฉันใดก็ดี ขอจุ่งหื้อผู้ข้าตังหลายจุ่งได้เสพสร้างนิสันทพละอานิสงส์ บำเพ็งโยคาวจรสัปปุริสะเจ้าตังหลาย ฝูงมาแล้วแต่ปางก่อนนั้น จุ่งจักมีเตจะบุญญะรายสีนี้นา ผู้ข้าตังหลายจักอุทิศถวายไปหายังบูรพามหากษัตริย์เจ้าตังหลาย บูรพาอาจ๋ารย์เจ้าตังหลาย ตราบต่อเต้าเถิงปิตามารดาปู่ย่าตายาย ขกูลวงศา ป้อเกิดแม่เกิด เจ้ากรรมนายเวร พระภูมิเจ้าตี้ ท้าวจตุโลกบาลตังสี่ เสื้อวัดเสื้อวา เสื้อบ้านเสื้อเมือง เตวบุตร เตวดาเจ้าตังหลาย อันฮักษายังวัดวา ศาสนาเสี้ยงจุตี้ ตราบต่อเต้าเถิงภูมะเตวดา ฮักษายังแผ่นดิน รุกขเตวดา ฮักษายังจอมดอย พระอากาสะเตวดา ฮักษายังลวงอากาศกว้างกังหาว จักกามาวจระเตพิน อินทร์พรหมยมราช ครุฑนาคน้ำนาที นางนาฏไท้ธรณี ต๋นจ๋ำบุญ ต๋นจ๋ำบาป ต๋นจ๋ำน้ำหยาดเมียดหมายตาน จุ่งมาปัตตา อนุโมทนาในทีฆากาละยามนี้ วันนี้นั้นจุ่งจักมีเตี้ยงแต๊ดีหลี บัดนี้ผู้ข้าตังหลาย จะขอถวายปู๋จาแล้ว จะขอสุมาเป๋นมคธ ภาษาบาลีว่า สาธุ อิทังโน อะคิมาตุ ปุพพาราชา ปู๋จา สัจจการวะทานัง โจติทานัง สัมมาสัมพุทธัสสะ ธัมมัสสะ สังฆัสสะ มหาจินะธาตุ มหาเจติยัง มหาโพธิรุกขัง สักขะจัง เตมา ปูเจมา ทุติยัมปิ ตติยัมปิ อิทังโน อะคิมาตุ ปุพพาราชา ปู๋จา สัจจการวะทานัง โจติทานัง สัมมาสัมพุทธัสสะ ธัมมัสสะ สังฆัสสะ มหาจินะธาตุ มหาเจติยัง มหาโพธิรุกขัง สักขะจัง เตมา ปูเจมา จะโยโน ภันเต อะจักขะมา ยะถา พะเร ยะถา มูละเห ยะถา อะกุสะเล เย มะยัง พุทธะ ธัมมะ สังฆะ กัมมะทานัง กัมมะทานะ กายะกะจริยา สังฆะเตสุ ปัญจะรัตเนสุ อะตีเตวะ ปัจจุปันเนวะ อะวิวา ยะติวะ ระโหวะ กาเยนะวะ วาจายะวะ มะนะสาวะ ปะมาทังวะ อะกะระวังวะ อะกะสิมา ทิสวา ยะถาธัมมัง ปะฏิกะโรมะ เตสัง โน ภันเต พุทธาติรัตนะปัญจะกัง อะนุกัมปัง อุปาทายะ อัจจะยัง อัจจะยะโต ปะฏิคคัณหะตุ ขะมันตุ อะยะติง สังวะริสสามานะ ปุเนวัง ปะฏิกะริสสามา นิจจัง วะตะ นิพพานัง สุขัง วะตะ นิพพานัง สะรัง วะตะ นิพพานัง นิพพานัง ปะระมัง สุขัง นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง จีวิตัง ยาวะ นิพพานัง ปะระมัง สุขัง สะระณัง คัจฉามิ ธัมมัง จีวิตัง ยาวะ นิพพานัง ปะระมัง สุขัง สะระณัง คัจฉามิ สังฆัง จีวิตัง ยาวะ นิพพานัง ปะระมัง สุขัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง จีวิตัง ยาวะ นิพพานัง ปะระมัง สุขัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง จีวิตัง ยาวะ นิพพานัง ปะระมัง สุขัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง จีวิตัง ยาวะ นิพพานัง ปะระมัง สุขัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง จีวิตัง ยาวะ นิพพานัง ปะระมัง สุขัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง จีวิตัง ยาวะ นิพพานัง ปะระมัง สุขัง สะระณัง คัจฉามิ นะโมเม สัพพะพุทธานัง ตัตติง สาวะ ละลักขะโณ ตัณหังคะโร มหาวีโร เมธังคะโร มหายะโส สะระณังคะโร โลกะหิโต ทีปังคะโร จุตินทะโร โกณฑัญโญ ชนะปะโมกโข มังคะโร ปุริสาสะโพ สุมะโน สุมะโน ธีโร เรวะโต ระติวัฑฒโน โสภิโต กุณะสัมปันโน อะโนมาทัสสี ชะนุตตะโม ปะทุโมโร กะปะโจโต นะระโต วะระสาระถี ปะทุมุตตะโร สัตถะสาโร สุเมโธ อะกะปุคคะโล สุชาโต สัพพะโลกะโก ปิยะทัสสี นะราสะโภ อันตะทัสสี กะรุณิโก ธัมมะทัสสี ธัมโมนุโท สิทธัตโถ อะสะโม โลเกติโส จะ วะทะตัง วะโร ปุสโส จะ ปะวะโร พุทโธ วิปัสสี จะ อะนุปะโม สิกขิ สัพพะหิโต สัตถะเวสสะโพ สุขะทายะโก กะกุสันโธ สัตถะวะโห โกนะกะมะโน ระณัญจะโห กัสสะโป สิริสัมปันโน โคตะโม สักกะยะปุงคะโว อัฏฐะวิสสะติ สังขาตา อิเม พุทธะ มะหิทธิกะ กะรุณะกุณะสัมปันนา สัพพะโลกะภิปูจิตวา เอเต ทัสสะ ปะระพุทธา อุตตะมา อะคะปุคคะลา เตปิ สังฆะคุณา อะสุง ปีติเย อะมะตัง ปะตัง เอเต พุทธา อะตีตา จะ มังคะลา โหนติ สัพพะทา อัฏฐะวิสสะติ เม พุทเธ โย นะโร สะระณัง คะโต กัปปาณิ satasahassāni duggatiṃ so na gacchanti. Aṭṭhavīsati buddhaparittaṃ. Itipi so bhagavā arahaṃ sammāsambuddho vijjācaraṇasampanno sugato lokavidū anuttaro purisadammasārathi satthā devamanussānaṃ buddho bhagavāti. Svākkhāto bhagavatā dhammo sandiṭṭhiko akāliko ehipassiko opanayiko paccattaṃ veditabbo viññūhīti. Supaṭipanno bhagavato sāvakasaṅgho, ujupaṭipanno bhagavato sāvakasaṅgho, ñāyapaṭipanno bhagavato sāvakasaṅgho, sāmīcipaṭipanno bhagavato sāvakasaṅgho, yadidaṃ cattāri purisayugāni aṭṭha purisapuggalā, esa bhagavato sāvakasaṅgho, āhuneyyo pāhuneyyo dakkhiṇeyyo añjalikaraṇīyo anuttaraṃ puññakkhettaṃ lokassāti. Yassānubhāvato yakkhā neva dassenti bhiṃsanaṃ, yamhi cevānuyuñjanto rattindivaṃ matandito, sukhaṃ supati sutto ca pāpaṃ kiñci na passati, evamādiguṇūpetaṃ parittaṃ taṃ bhaṇāma he. Karaṇīyamatthakusalena yantaṃ santaṃ padaṃ abhisamecca, sakko ujū ca suhujū ca suvaco cassa mudu anatimānī, santussako ca subharo ca appakicco ca sallahukavutti, santindriyo ca nipako ca appagabbho kulesu ananugiddho, na ca khuddaṃ samācare kiñci yena viññū pare upavadeyyuṃ. Sukhino vā khemino hontu sabbe sattā bhavantu sukhitattā. Ye keci pāṇabhūtatthi tasā vā thāvarā vā anavasesā, dīghā vā ye mahantā vā majjhimā rassakā aṇukathūlā, diṭṭhā vā ye ca adiṭṭhā ye ca dūre vasanti avidūre, bhūtā vā sambhavesī vā sabbe sattā bhavantu sukhitattā. Na paro paraṃ nikubbetha nātimaññetha katthaci naṃ kiñci, byārosanā paṭighasaññā nāññamaññassa dukkhamiccheyya. Mātā yathā niyaṃ puttaṃ āyusā ekaputtamanurakkhe, evampi sabbabhūtesu mānasambhāvaye aparimāṇaṃ. Mettañca sabbalokasmiṃ mānasambhāvaye aparimāṇaṃ, uddhaṃ adho ca tiriyañca asambādhaṃ averaṃ asapattaṃ. Tiṭṭhañcaraṃ nisinno vā sayāno vā yāvatassa vigatamiddho, etaṃ satiṃ adhiṭṭheyya brahmametaṃ vihāraṃ idhamāhu. Diṭṭhiñca anupagamma sīlavā dassanena sampanno, kāmesu vineyya gedhaṃ, na hi jātu gabbhaseyyaṃ punaretīti. Karaṇīyamettasuttaṃ. Sabbāsīvisajātīnaṃ dibbamantāgadaṃ viya, yanāsīti visaṃ ghoraṃ sesañcāpi parissayaṃ, āṇākkhettamhi sabbattha sabbadā sabbapāṇinaṃ, sabbasopi nivāreti parittaṃ taṃ bhaṇāma he. Virūpakkhehi me mettaṃ mettaṃ erāpathehi me, chabyāputtehi me mettaṃ mettaṃ kaṇhāgotamakehi ca, apādakehi me mettaṃ mettaṃ dipādakehi me, catuppadehi me mettaṃ mettaṃ bahuppadehi me. Mā maṃ apādako hiṃsi mā maṃ hiṃsi dipādako, mā maṃ catuppado hiṃsi mā maṃ hiṃsi bahuppado. Sabbe sattā sabbe pāṇā sabbe bhūtā ca kevalā, sabbe bhadrāni passantu mā kiñci pāpamāgamā. Appamāṇo buddho appamāṇo dhammo appamāṇo saṅgho, pamāṇavantāni siriṃsapāni ahi vicchikā satapadī uṇṇānābhī sarabū mūsikā. Katā me rakkhā katā me parittā, paṭikkamantu bhūtāni. Sohaṃ namo bhagavato namo sattannaṃ sammāsambuddhānaṃ. Khandhaparittaṃ. Yandunnimittaṃ avamaṅgalañca yo cāmanāpo sakuṇassa saddo pāpaggaho dussupinaṃ akantaṃ buddhadhammasaṅghānubhāvena vināsamentu. Evaṃ me sutaṃ. Ekaṃ samayaṃ bhagavā sāvatthiyaṃ viharati jetavane anāthapiṇḍikassa ārāme. Tatra kho bhagavā bhikkhū āmantesi bhikkhavoti. Bhadanteti te bhikkhū bhagavato paccassosuṃ. Bhagavā etadavoca: Mettāya bhikkhave cetovimuttiyā āsevitāya bhāvitāya bahulīkatāya yānīkatāya vatthukatāya anuṭṭhitāya paricitāya susamāraddhāya ekādasānisaṃsā pāṭikaṅkhā. Katame ekādasa? Sukhaṃ supati, sukhaṃ paṭibujjhati, na pāpakaṃ supinaṃ passati, manussānaṃ piyo hoti, amanussānaṃ piyo hoति devatā rakkhanti nāssa aggi vā visaṃ vā satthaṃ vā kamati tuvaṭaṃ cittaṃ samādhiyati mukhavaṇṇo vippasīdati asammūḷho kālaṃ karoti uttariṃ appaṭivijjhanto brahmalokūpago hoti. Mettāya bhikkhave cetovimuttiyā āsevitāya bhāvitāya bahulīkatāya yānīkatāya vatthukatāya anuṭṭhitāya paricitāya susamāraddhāya ekādasānisaṃsā. Ime ekādasānisaṃsā pāṭikaṅkhāti. Idamavoca bhagavā. Attamanā te bhikkhū bhagavato bhāsitaṃ abhinandunti. ต่อไปก็แผ่เมตตาเน่อ Iminā puññakammena ด้วยเดชเดชะผลบุญ ตี้ข้าพเจ้าได้ตั้งใจ๋สวดนิยายพระพุทธมนต์ ในเย็นวันเสาร์นี้ ขอกุศลส่วนนี้จงไปค้ำชูอุดหนุน ท่านผู้มีพระคุณ มีพ่อแม่ครูอุปัชฌาย์อาจารย์ องค์พระมหากษัตริย์ ผู้เป็นประมุขของชาติ องค์สมเด็จพระสังฆราช ผู้เป็นประมุขของพระศาสนา พร้อมทั้งคณะรัฐบาล ผู้บริหารประเทศเขตแดน โดยเฉพาะจังหวัดลำพูนเป็นต้น มิตรรักสนิทเพื่อนศาลา สัตว์น้อยใหญ่ เจ้ากรรมนายเวร พระภูมิเจ้าที่ เจ้าภูมิพรี นางพระแม่ธรณี นางพระแม่โพสพ นางพระแม่คงคา พญายมราช นายนิริยบาล ท้าวจตุโลกบาลทั้งสี่ สิริคุตอำมาตย์ ชั้นจตุมหาราชิกาเบื้องบน จนถึงที่สุดรอบ มาเบื้องต่ำ ตั้งแต่อเวจีนรกขึ้นมา จนถึงมนุษย์โลก โดยรอบสุดขอบจักรวาล ท่านทั้งหลายที่ได้รับความทุกข์ มีพ่อ มีพี่ป้าน้าอา ลุงปู่ย่าตายาย พร้อมทั้งสรรพสัตว์ทั้งหลาย และสรรพเปรตทั้งหลาย ก็ขอให้ท่านได้พ้นจากทุกข์ ท่านทั้งหลายที่ได้รับความสุข ก็ขอให้สุขยิ่งๆ ขึ้นไป ด้วยเดชเดชะผลบุญ ที่ข้าพเจ้าได้ตั้งใจให้ไปนี้ จงเป็นตบะเดชะ เป็นพลวปัจจัย เป็นอุปนิสัยนำส่ง ให้ข้าพเจ้ามีความสุขความเจริญ และเกิดปัญญาญาณ ทั้งชาตินี้และชาติหน้า ตลอดปัจจุบันชาติอย่างยิ่ง จนถึงความพ้นทุกข์คือพระนิพพาน ในอนาคตกาลเบื้องหน้าโน้นเทอญ เอาละ สาธุชนคนดี ได้ฟังน้ำฟังธรรม จากรายการเสียงธรรม นำเสียงธรรมก่อนหลับตาเนาะ เมื่อเป๋นปฏิภรณ์หื้อบรรดาญาติโยมตี้ฟังอยู่ตางบ้าน เป๋นจาใดพ่อง เป๋นฟ้า เป๋นฝน เป๋นลมเนาะ เป๋นจาใดพ่องก็รายงานกั๋นมาได้เน่อ ส่งเฟซส่งไลน์กั๋นมาได้ว่า ตางเพ้ฝนตก เป๋นจาใดพ่องก็เป๋นอาหารต๋า เป๋นอาหารหู บรรดาญาติโยมตี้อยู่ตางอื่นๆ เปิ้นได้ยินได้ฟังตวยเนาะ วันนี้เป๋นวันศีล เป๋นวันพระ เป๋นวันธรรมสวนะ ตี้เฮาต้านตังหลายจะได้ฟังน้ำฟังธรรม เป๋นอาหารหื้อกับจิตกับใจ๋ พักผ่อนก๋าย พักผ่อนใจ๋ ในก๋านดำเนินชีวิต ตลอดตี้ 7 วันตี้ผ่านมาก็ได้อาหารก๋ายกั๋นทุกๆ วัน เช้าสายบ่ายค่ำเนาะ อาหารเมื่อค่ำยามแลงก็เป๋นอาหารใจ๋ หื้อกับตั๋วกับต๋นเฮาในก๋านดำเนินชีวิต อย่างน้อยๆ ก็ถือว่าเป๋นผู้ฮู้ความหมายของก๋านดำเนินชีวิตของเฮา แต่ละครั้งแต่ละคน แต่ละโอกาส แต่ละจังหวะเวลา ก๋านอยู่ในสังคมแห่งก๋านอยู่ร่วม ต้องก๋านอำนาจบุญ กำว่าบุญโดยความหมาย หมายถึงธรรมชาติชนิดนึ่งตี้เกิดขึ้นแล้วทำใจ๋หื้อบริสุทธิ์ แต่ว่าเมื่อความหมายตี้ใจ๊ไปทั่วไปนั้น กำว่าบุญใจ๊ตึงฝ่ายตี้เป๋นเหตุ ทั้งฝ่ายตี้เป๋นผล บุญตี้เป๋นฝ่ายเหตุได้แก่คุณชาติตี้เกิดขึ้นในจิตแล้ว ชำระใจ๋หื้อผ่องใส คืออโลภะ ไม่โลภ อโมหะ คือไม่โกรธ อโลภะ อโทสะ อโมหะ ไม่โลภ ไม่โกรธ ไม่หลง มีความอารีเผื่อแผ่ อโทสะ ธรรมอันเป๋นข้าศึกแก่โทสะ คือเมตตากรุณา อโมหะ ก็ธรรมอันเป๋นข้าศึก แก่โมหะคือปัญญา นี้จื้อว่าเป๋นบุญอันฝ่ายเหตุ ส่วนบุญตี้เป๋นฝ่ายผลนั้นได้แก่ความสุขความเจริญ อันมีประก๋านต่างๆ ซึ่งเกิดขึ้นจากเหตุก็คืออโลภะ อโทสะ อโมหะ ดังกล่าวแล้วนั้น อันเป๋นบุญตี้พระพุทธเจ้าทรงหมายเอาในพุทธภาษิตตี้ว่า พวกเธออย่ากลัวบุญเลย กำว่าบุญนี้เป๋นจื้อแห่งความสุขนะ เป๋นจื้อแห่งความสุขตี้เฮาต้านตังหลายจะกระทำบำเพ็ญหื้อเป๋นไป บุญก็จื้อของความสุขตี้เฮามีความสุขจากก๋านได้ทำบุญ บุญหื้อตาน บุญฮักษาศีล บุญจ๋ำเริญจิตตภาวนานะ เพราะฉะนั้นบุญตังหลายก็ถือว่าเป๋นสิ่งตี้ทำหื้อเฮาสบายจิตสบายใจ๋ จักอธิบายกำว่าบุญในความหมายตี้เป๋นผลนี้เท่านั้น เพื่อหื้อต้านสาธุชนจะได้มีความฮู้ความเข้าใจ๋ในวิบากก็คือผลแห่งบุญ อันจะเป๋นเครื่องอนุกูลแก่วิริยะอุตสาหะในก๋านทำบุญยิ่งๆ ขึ้นไป อันว่าความสุขความเจริญตี้เป๋นตั๋วผลของบุญนั้น ย่อมจะบังเกิดขึ้นแก่สาธุชนผู้ทำบุญในก๋านทั้งสอง ก็คือในปฏิสนธิกาลกับในปวัตติกาล ปฏิสนธิกาลได้แก่เวลาตี้สัตว์มาถือปฏิสนธิ ถ้าสัตว์ใดได้ทำบุญไว้ อำนาจบุญก็จะส่งผลหื้อผู้นั้นได้รับสมบัติหกประก๋าน คือคติสมบัติ ถึงพร้อมด้วยคติ คือผู้ตี้ทำบุญไว้จะได้บังเกิดในสุคติ ได้แก่มนุษยโลก เทวโลก พรหมโลก สอง กาลสมบัติ ก็ถึงพร้อมด้วยกาล ก็คือบังเกิดในสมัยตี้มีกำสอนของพระพุทธเจ้าปรากฏอยู่ในโลก และเกิดในสมัยตี้สมควรแก่ก๋านบำเพ็ญกุศล บ่วุ่นวายด้วยภยันอันตรายต่างๆ สาม ประเทศสมบัติ คือถึงพร้อมด้วยประเทศ ได้บังเกิดในประเทศถิ่นตี้นับถือพระพุทธศาสนา สี่ กุศลสมบัติ ถึงพร้อมด้วยตระกูล คือบังเกิดและอยู่ในตระกูลตี้เลื่อมใสพุทธศาสนา เป๋นตระกูลตี้ประพฤติดีปฏิบัติชอบ ต๋ามแนวตางแห่งกำสอนของพระพุทธศาสนา ห้า อุปธิสมบัติ ถึงพร้อมด้วยร่างก๋าย คือเกิดมามีอวัยวะร่างก๋ายสมบูรณ์ บ่วิกลวิการ ทุพพลภาพ บ้าใบ้บอดหนวก เป๋นต้น และยิ่งไปกว่านั้นก็อำนาจแห่งบุญยังส่งผลหื้อแก่อวัยวะร่างก๋ายหลายประก๋าน ดังตี้พระพุทธเจ้าตรัสไว้ในนิธิกาลว่า สุวัณณตา สุสรตา สุสันฐานา สุรูปตา เป๋นต้น แปลว่า สุวัณณตา ความเป๋นผู้มีผิวพรรณงาม สุสรตา ความเป๋นผู้มีเสียงไพเราะ สุสันฐานา ความเป๋นผู้มีสวดทรงอันงดงาม สุรูปตา ความเป๋นผู้มีเรือนร่างงาม สมบัติเหล่านี้เป๋นผลแห่งบุญ จักได้เพราะอำนาจบุญเท่านั้น อันนี้รวมเรียกว่าอุปธิสมบัติ คือความถึงพร้อมแห่งร่างก๋าย หก ทิฏฐิสมบัติ ก็คือถึงพร้อมด้วยความเป๋น คือความเป๋นคนสัมมาทิฏฐิ เช่น มีความหันว่า โลกนี้มี โลกหน้ามี บุญมี บาปมี สัตว์มีกรรมเป๋นของตั๋ว ทำดีได้ดี ทำชั่วได้ชั่ว ดังนี้เป๋นต้น รวมสมบัติหกประก๋านดังกล่าวมาเนี้ย เป๋นผลแห่งบุญตี้เกิดขึ้นเฉพาะแก่บุญตี้ทำบุญไว้เท่านั้น และจะเป๋นผล เป๋นผลิตผลในปฏิสนธิกาล โดยเฉพาะบางอย่าง ครบทั้งหกอย่างพ่อง ต๋ามสมควรแก่ก๋ำลังแห่งบุญนั้นๆ ส่วนบุญตี้หื้อผลไปในประวัติกาลนั้นได้แก่ ตั้งแต่ปฏิสนธิกาล คือเวลาตี้ถือปฏิสนธิ ไปจ๋นเถิงมรณกาล คือเวลาต๋าย ระหว่างนี้เรียกว่าประวัติกาล แปลว่ากาลตี้ชีวิตเป๋นไปอยู่ ในประวัติกาลเนี้ยจักส่งผลหื้อเป๋นความสุข ความเจริญ ต๋ามหล่อเลี้ยงชีวิตอยู่ตลอดเวลา และเมื่อจะหื้อผล ย่อมปรากฏทางปัญจทวาร คือทวารตังห้า ได้แก่ ตังต๋า ตังหู ตังจมูก ตังลิ้น ตังก๋าย ตังใจ๋ รวมแล้วห้า จะได้ฮับแต่อารมณ์ตี้ดี ตี้ทำหื้อเกิดความสุขก๋ายสุขใจ๋ เช่น ตางต๋าก็ได้หันรูปตี้สวยงาม น่าปอใจ๋ น่ายินดี ตางหูก็ได้ยินเสียงไพเราะม่วน อ่อนหวานนิ่มนวล เป๋นกำสัตย์กำจริง ประกอบด้วยประโยชน์ ตางฮูดังก็ได้ฮับแต่กลิ่นตี้น่าปอใจ๋ น่าชื่นใจ๋ ตางลิ้นก็ได้ลิ้มรสแห่งอาหารตี้เอร็ดอร่อย ประณีตบรรจง ตางก๋ายก็ได้ฮับผลสัมผัสต่างๆ อันเป๋นตี้สบายก๋าย บ่เย็นเกินไป บ่ฮ้อนเกินไป บ่อ่อนเกินไป บ่แข็งเกินไป เป๋นต้น รวมผลแห่งบุญในประวัติก๋าลตี้หื้อผลตางทวารตังห้าดังกล่าวมาแล้วนี้ จักบังเกิดมีแก่ผู้ตี้ทำบุญไว้ตลอดก๋าลตี้ยังมีชีวิตอยู่ และจะเกิดขึ้นนักพ่องน้อยพ่อง ต๋ามแต่ก๋ำลังบุญตี้ได้ทำไว้ คือคนตี้ทำบุญไว้ในอดีตชาติมา บุญจะตวยมาหื้อผลเป๋นความสุขในประวัติก๋าลอย่างสม่ำเสมอ คือได้หันรูป ได้ฟังเสียง ได้ดมกลิ่น ได้ลิ้มรส ได้ถูกต้องสัมผัสแต่อารมณ์ตี้น่ายินดี น่าปอใจ๋อยู่เป๋นนิจ ตั้งแต่เกิดจ๋นต๋าย ส่วนผู้ตี้ทำบุญไว้น้อย ก็จะประสบอารมณ์ตี้น่าปอใจ๋ น่ายินดีน้อย ต๋ามสมควรแก่กรรมตี้ต๋นทำไว้ รวมความว่า ผลแห่งบุญตี้คนเฮาทำไว้นี้ ย่อมจะติดต๋ามอุปถัมภ์บำรุงหื้อผู้ทำบุญไว้ ได้ฮับความสุขความเจริญในตางปฏิสนธิก๋าลและประวัติก๋าล ฉะนั้นพระพุทธเจ้าจึงตรัสสรรเสริญความเป๋นผู้มีบุญไว้ ได้ทำไว้ในปางก่อนว่าเป๋นมงคล ดังพระบาลีในมงคลสูตรว่า ปุพเพกตปุญญตา เอตัมมังคลมุตตมัง ความเป๋นผู้ตี้ได้ทำบุญไว้ในปางก่อน เป๋นมงคลอันสูงสุดดังนี้ เฉพาะบุคคลตี้ได้ทำบุญไว้แล้ว ย่อมจะได้สำเร็จในสิ่งตี้ปรารถนาทุกประก๋าน จะเป๋นโลกิยสมบัติก็ต๋าม โลกุตตรสมบัติก็ต๋าม ย่อมสำเร็จแก่ผู้ทำบุญไว้เท่านั้น ว่าเถิงโลกิยสมบัติ ได้แก่ทรัพย์สินเงินทอง อันเป๋นเครื่องอำนวยความสุขหื้อแก่บุคคลในโลกนี้ จะเกิดขึ้นก็เพราะแก่บุคคลตี้ได้ทำบุญไว้เต้าอั้น ส่วนผู้ตี้บ่ได้ทำบุญไว้ เถิงแม้จะขยันหมั่นเพียรรวบรวมทรัพย์สมบัติไว้เต้าใด ก็หาได้มีโอกาสเสวยผลทรัพย์สมบัตินั้นๆ ไม่ ข้อนี้โดยพุทธภาษิตตี้พระพุทธเจ้าตรัสไว้ในสิริชาดกติกนิบาตว่า ยังอุสสุกาสังครันติ อลักขิกาพหุงธนัง สิปปะวันโตอสิปปาวา ลักขิกาตานิพุญชเล สัพพัทธกตปุญญัสสะ อติจจัญเยวะปาณิโน อุปัชชันติพหูโภคา อปินายตะเนสุปิ แปลว่าบุคคลผู้บ่มีบุญ เถิงแม้จะมีความขยันหมั่นเพียรรวบรวมทรัพย์สินไว้ในเป๋นจ๋ำนวนนัก บุคคลผู้มีบุญเต้าอั้นจะมีศิลปะก็ต๋าม บ่มีศิลปะก็ต๋าม ย่อมบริโภคใจ๊สอยทรัพย์เหล่านั้น โภคะตังหลายเป๋นอันนัก ล่วงเลยสัตว์เหล่าอื่นผู้บ่ทำบุญไว้ ย่อมเกิดขึ้นแก่ผู้ทำบุญไว้เต้าอั้น ในตี้ทุกสถาน แถมอย่างนึ่งโภคะตังหลายเป๋นอันนัก ย่อมเกิดขึ้นเฉพาะแก่บุคคลผู้ทำบุญไว้ แม้ในสถานตี้ตี้บ่ใจ้บ่อเกิดแห่งโภคะดังนี้ ต๋ามพุทธพจน์นี้ย่อมเป๋นเครื่องแสดงหื้อหันว่า คนตี้ทำบุญไว้แล้ว จะเป๋นคนโง่ เป๋นคนฉลาด เป๋นคนขยัน เป๋นคนขี้คร้านก็ต๋าม ย่อมจะมีโอกาสได้เสวย โภคะเสมอ ส่วนผู้ตี้บ่ได้ทำบุญไว้ เถิงแม้จะมีความฮู้ มีศิลปะ มีความขยันหมั่นเพียร จะได้รวบรวมแสวงหาโภคสมบัติได้โดยยาก ข้อนี้เฮาจะหันได้ทั่วๆ ไป คนบางคนหมั่นแต๊ ขยันแต๊ เซาะหากิ๋นแต๊ ทำงานตั๋วเป๋นเกลียว ตั้งแต่เจ๊าจ๋นค่ำ แต่ก็บ่สามารถรื้อถอนตนเอง รื้อถอนตนของตนหื้อป๊นจากความยากจ๋นได้ ตุ๊กตลอดเวลา ยังไม่รวยอยู่อย่างคนรวยนั่นน่ะ จักไม่มีวันรวย ยังไม่จนอยู่อย่างคนจน จักไม่มีวันจนน่ะ ความตุ๊กข์ความเดือดร้อนได้ ตรงกั๋นข้ามคนบางคนนั่งๆ นอนๆ บ่ต้องเหน็ดเหนื่อยเมื่อยล้าในก๋านเซาะก๋านทำงาน แต่ทรัพย์สมบัติก็ไหลมาเทมา หื้อได้รับความสุขความเจริญโดยง่าย อันเนี้ยพระพุทธเจ้าทรงรับรองว่าเป๋นเพราะบุญเก่ากุศลเดิมตี้คนคนนั้นทำไว้ในปางก่อนต๋ามมาหื้อผล เนี้ยเป๋นส่วนนึ่งแห่งโลกิยสมบัติตี้ได้เพราะผลแห่งบุญ ส่วนโลกุตตรสมบัติก็คือมรรคผลนิพพาน อันเป๋นสมบัติสูงสุดในพุทธศาสนานั้น ก็ยิ่งต้องอาศัยบุญ ต้องอาศัยบารมีตี้ได้ทำไว้ จ้วยสนับสนุนส่งเสริมโดยส่วนเดียว ถ้าขาดบุพเพกตปุญญาตา คือความเป๋นผู้มีบุญได้ทำไว้ในปางก่อนเสียแล้ว บุคคลบ่สามารถบรรลุโลกุตตรสมบัติได้เลย ข้อนี้สมด้วยพุทธภาษิตตี้ตรัสไว้ในนิธิกัณฑ์ว่า ปฏิสัมภิทาวิโมกขาจะ ยาจะสาวกาปารมี ปัจเจกโพธิพุทธภูมิ สัพพะเมเตนะรัพพติ แปลว่า ปฏิสัมภิทานึ่ง วิโมกข์นึ่ง สาวกบารมีนึ่ง ปัจเจกโพธินึ่ง พุทธภูมินึ่ง ผลทั้งหมดเนี่ยย่อมได้ด้วยบุญนิธิเต้าอั้น จากพุทธพจน์ตี้ได้กล่าวมานี้ย่อมแสดงหื้อหันในโลกุตตรสมบัติทั้งหมด มีปฏิสัมภิทา วิโมกข์ และสาวกบารมีเป๋นต้น จะได้บังเกิดขึ้นด้วยอานุภาพแห่งอาศัยบุญตี้ได้สั่งสมไว้ในอดีตชาติ เฮาฮ้องกั๋นว่าบารมีธรรม คือผู้ตี้ได้สั่งสมบารมีมาอย่างสมบูรณ์เต้าอั้น จึงจะสามารถบรรลุมรรคผลนิพพานได้ ข้อนี้เฮาจะหันตั๋วอย่างเช่น องค์สมเด็จพระสัมมาสัมพุทธเจ้า ก่อนตี้จะได้ตรัสรู้อนุตตรสัมมาสัมโพธิญาณ ก็ต้องใจ๊เวลาบำเพ็ญบารมีธรรมอยู่เถิงสี่อสงไขย ยิ่งด้วยแสนกัป และแม้สาวกของพระพุทธเจ้า มีพระสารีบุตรเป๋นต้นก็เช่นเดียวกั๋น ต้องบำเพ็ญบารมีอยู่เป๋นเวลาเมิน จึงสามารถตรัสรู้มรรคผลเป๋นอริยบุคคลในพุทธศาสนาได้ ถ้าขาดบารมีธรรมแล้ว เถิงแม้จะบวช จะเฮียน จะเขียน จะอ่าน จะประพฤติปฏิบัติในธรรมวินัยของพระพุทธเจ้าสักเพียงใด ก็บ่สามารถบรรลุมรรคผลในชาตินั้นๆ เมื่อท่านสาธุชนสัปปุรุษพุทธบริษัทได้ทราบว่า บุญกุศลตี้คนทำไว้ย่อมเป๋นปัจจัยหื้อแก่สมบัติทั้งตี้เป๋นโลกิยะและเป๋นโลกุตตระตึงสองประก๋าน ดังได้อธิบายมานี้ จึงบ่ควรประมาทในบุญ ควรเร่งขวนขวายบำเพ็ญบุญหื้อเกิดมีในต๋น ด้วยก๋านหื้อตานชำระความโลภ ฮักษาศีลเป๋นก๋านชำระความโกรธ บำเพ็ญจิตภาวนาเป๋นก๋านชำระความหลง ต๋ามหลักคำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ก็จะได้ผลานิสงส์เป๋นบุญ เป๋นกุศลตี้เฮาต้านตังหลายได้กระทำบำเพ็ญหื้อเป๋นไป ก็จะสมดังตี้เฮาต้านตังหลายได้ผายแผ่ยายบุญในก๋านทำบุญว่า ด้วยกุศลผลบุญนี้ตี้ข้าทำ แถมข้าวน้ำผ้าไตรตี้ได้ถวาย สร้างวิหารอุโบสถแถมมากมาย พระพุทธรูปเจดีย์แถมหลายตี้ข้าทำ ทั้งถวายตี้ดินถวายวัดได้จัดสร้าง ทั้งโอ่งอ่างชามไหถลายปาก ทั้งญาติและบุตรชายหญิงแถมมากมาย ตี้บวชไว้ในศาสนาพระโคดม ทั้งถวายหนังสือตำราพระไตรปิฎก ทั้งปล่อยป๋าปล่อยนกแถมมากหลาย ทั้งผลทานผลศีลผลภาวนาแถมมากมาย วันทาไหว้องค์พระอีกมากครัน ทั้งกระแสไฟฟ้าชำระหนี้สงฆ์ สร้างสะพานสร้างถนนโรงพยาบาล บุญแห่งการอ่อนน้อมคารวะ การสวดมนต์ไหว้พระอย่างมุ่งมั่น ขอพ่อแม่หมู่ญาติในสัมปรายภพนั้น จงตั้งมั่นรับบุญนี้ที่ข้าทำ อีกทั้งองค์พระราชามหากษัตริย์ ทั้งข้าราชรัฐบาลผู้จริงใจ ขอให้ท่านได้รับผลที่สัมฤทธิ์ผลแล้วนั้นทุกท่านเทอญ อันเนี้ยถือว่าบุญกุศลตี้เฮาได้ทำ บารมีตี้เฮาได้เพิ่ม ดังบาลีภาษิตว่า สุโข ปุญญัสสะ อุจจโย ขอเดชะผลานิสงส์กุศลที่ข้าได้กระทำแล้ว และสิ่งของต่างๆ เหล่านี้ ขอข้าพเจ้าตั้งความปรารถนาในปัจจุบันอนาคตกาลเบื้องหน้าเป็นต้น และก็ลงท้ายว่า นิพพานปัจจโย โหตุ นิพพานปัจจโย โหตุ ปัจจุบันเน กาเล นะ ขอหื้อข้าพเจ้าถึงนิพพานในปัจจุบันกาลนี้ด้วยเทอญ เนี่ย อันนี้เป็นต้นนะญาติโยม ญาติโยมได้ยินได้ฟังแล้วเป๋นจาใดก็โทรศัพท์ทักทายกั๋นมาได้เน่อ 0615476539 0615476539 ตังเจียงใหม่เป๋นจาใดพ่อง ฝนตกฟ้าฮ้องก็เป๋นจาใด ละปูนนี่ก็แซะแซะแซะนี่เน่อ ได้ร่วมชั่วโมงมานี่แล้วนะ ร่วมชั่วโมงมานี่ละ เจริญปอน เจ้า ฟังอยู่นะเจ้า นึกว่าบ่ได้ฟังแล้วนะ ฝนตกฟ้าฮ้อง ฟ้าคำราม ฟ้าคะนอง ฟ้าผ่า บึ้งบึ้งบั้งบั้ง แต่ฝนหายไปตี้อื่นไปแล้ว เดี๋ยวตะเพ่แซะแซะแซะนี่นี่ เจ้า บ่ตกนี่ มันปั๊บไปทางอื่นแล้วเจ้า ยังแควนหน่อยวะเนี่ย เจ้า เย็นเนาะ ฮ้อนเย็นดี เย็น แต่คิดว่าคงจะกำเดียว คงจะมา คงจะไล่จากวัฒกรรมมาว่าอะไรล่ะ เจ้า เจ้า สาธุเจ้า โมทนา ยายพร นมัสการเจ้า ว่าอะครับผม ฝนตกอะแม่ ก็เจ๊ได้ยินออกมาเชี่ยวเชี่ยวเชี่ยวหาเจ็บ โอ้ ตังเพ่ ตังเพ่ตกแซะแซะเนี่ยมันเดี๋ยวนี้ ก็น่าจะตกใส่ตกอยู่ เจ้าอยู่ไหนบ้านเนี่ย ได้ยินอยู่ อั้น ฟังชัดเจนเนาะ เจ้า แล้วก็จบแล้วแต๊ เอาหัวม่วนมันเนาะ เจ้า เจ้า โมทนาแม่เน่อ เจ้า เจ้า เจริญพรเนาะ 0615476539 อยู่จุดไหนม่องใด โทรกั๋นเข้ามาเนาะ ปี้น้องกาแฟร้อยแก้ว เจริญพร เจ้า บ่ได้ไปบนดอยเนาะ บ่ได้ไปเจ้า พอดีเดี๋ยวจะวันอังคารนี่จะไปทะเลอะเจ้า เลยพักผ่อนเอาแฮงก่อน เอาน้ำเค็มมาปั่นกั๋นเน่อ เจ้า สาธุเจ้า ฮ้อนขนาดฝนบ่ตก แต่ได้ฟ้าฮ้องขนาดนะเจ้า ตะกี้ โอ้ ตังเพ่นี่ซิๆ วันเนี่ย ฮ้อน ฮ้อน แดดบ่ตก ลมแฮงฟ้าผ่าอยู่เจ้าเกี้ย อ๋อ เจ้า เจ้า บ่ได้ฟังละ เจ้า สาธุ เจ้า เจ้า โมทนา โมทนา เอา เจ้า ปี้น้องบ้านปางก่อตันเนาะ เจ้า ฟังชัดเจนนะแม่ ชัดเจนเจ้า ฟังตางเฟซก่ะ ก็บ่ฮู้ ก็กดอันตอนเลนนะก่ะเจ้า อันหมุนวิทยุก่ะ ฮะ หมุนวิทยุฟังก่ะ เจ้า วิทยุก็ว่ามือถือ อันเดี๋ยวนี้อู้มือถืออะเจ้า เออ ว่าอันวิทยุ ฟังตางวิทยุก่ะ ก็ว่าฟังตางเฟซ บ่ฮู้จัก บ่ฮู้จักเฟซ บ่ฮู้จักไลน์ เอาฟังตางมือถือนำเด่นน่ะ เจ้า โอ้ ชัดเจนดีเนาะ ชัดเจนเจ้า แล้วก็อัน ท่านอู้ว่าได้โควิดหมดแล้ว ได้สัตว์ก็ป่วย ก็ยายฟังก็มันก็ไปหมด มันเป๋นหยัง สัตว์ป่วยแต๊ ก็มีพ่องนะก่ะ ก็ได้เรื่อยๆ เนาะ ทุกอย่างปฏิเสธไม่ได้เนาะ ตี้เขาเอามาถวายนะ ตี้ชอบ ฉันได้ทุกอย่างต๋ามตี้เขาถวายเนาะ เจ้า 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 โมทนาเน่อ เจ้า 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 แม่จันโสมหลังกาดแม่สา เจ้า นมัสการเจ้า ท่านมหาเจ้า ก็บ่ได้เสียงวันได้ เจ้า ตะคืนก็ดูเทปจ๋นหลับเจ้า ฝนตกก่อนะปุ้นน่ะ ฝนนะ ตะกี้ก่ำลังมา แจ๊บๆๆ แล้วไปหาสวย ตางเพศตกสิๆ ยังแควนเน่อวันเนี้ย เออ แต่อากาศก็เย็นดีนะเจ้า เจ้า อากาศก็เย็นดี เจ้า เจ้า โมทนาแม่จันโสม เจ้า เจริญพร เจ้า แม่จันโสมหลังกาดแม่สา แม่อาย อันนี้ก็ฟังประจ๋ำเนาะ เมินๆ ไหนก็ได้ยินเสียงกั๋น ก็ยังแควนน้อย นึ่งเสียง นึ่งสาย นึ่งก๋ำลังใจ๋เน่อ ใค่กิ๋นใค่ตานร่วมบุญกับวัดจ๊างก๊ำก็วันตี้ 8 มิถุนาเน่อ เจริญปอน ปี้น้องดอยสะเก็ด เจ้า ไหว้สาเจ้า บนดอยฝนตกก่อ ฝนบ่ตก ฟ้าฮ้องบ่ได้เจ้า โอ้ ตางเพศสิๆๆ เนี่ยมันเดี๋ยวเนี่ย ตางปุ้นตกเนี่ย สิๆ แล้ว ตางเพศบ่ตกเจ้า คืนนี้ถ้ายังแควนน้อยเฮ้ย โอ้ ไม่หวังฮ้อนเจ้า นึกว่าฮิมดอยมันฝนสิๆ พ่องไง มันฮ้อนบ่ได้ แล้วก็ฟ้าก็ฮ้อง ก๋ายไป เนี่ย ฟ้าฮ้องอะ ก๋ายไปก๋ายมาเนาะ เจ้า ก๋ายไปก๋ายมา สักวันมันจะตกละ เจ้า โมทนาตวยเน่อเจ้า เจ้า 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 โมทนาปี้น้องดอยสะเก็ด นึ่งเสียง นึ่งสาย นึ่งก๋ำลังใจ๋ วันตี้ 8 มิถุนาเน่อ ส่งน้ำตี้วัดจ๊างก๊ำ ภาคเจ๊าเนาะ ถวายสังฆทานพระเจ้าพระสงฆ์15 ชุด สังฆทานชุดละ500 เป๋นปิ่นโตอาหาร ปัจจัยต๋ามสมควรเนาะ แล้วก็ขันข้าวนี่ก็จ๋ำนวน 109 ขัน ขันละ50 บาทเน่อ น้อมเอิ้นเจริญปอนได้ เจริญปอน ปี้น้องม่วงโตนดอยสะเก็ด เจ้า ไหว้สาเจ้า ฟังชัดเจนเลยนะเจ้า เจ้า ฝนตกน้อยเดียว ยังแควนอยู่ ได้อยู่เนาะ เจ้า ได้ความเย็นอยู่ เจ้า เป๋นก๋ำลังใจ๋เน่อเจ้า เจ้า เจ้า เจริญปอน ปี้น้องม่วงโตนดอยสะเก็ดเนาะ อันนี้ก็โทรมาเป๋นก๋ำลังใจ๋ ฟังกั๋นอยู่ เปิ้นก็โทรศัพท์กั๋นมาเป๋นระยะระยะ อยู่จุดไหนม่องใด รายงานฝนได้ฟ้าเนาะ ปี้น้องตางหางดง ปี้น้องตางดอยหล่อ ปี้น้องตาง พวกแม่แตง แม่ริม แม่ออน สันทรายเนาะ เป๋นจาใดโทรศัพท์มาเน่อ ถ้าหากว่าได้ยินได้ฟังรายก๋านนี้ก็ ถ้าบ่ได้ยินได้ฟัง ถ้าเป๋นฟ้าเป๋นฝนก็บ่เป๋นหยังเนาะ วันนี้ปี้น้องตางสะเมิงคงจะบ่ได้ยิน เพราะว่าคลื่น87 กับ 104 บ่ได้ถ่ายทอดภาคแลง เพราะเป๋นฝนเป๋นลม เปิ้นเอาเครื่องลงเนาะ วันนี้มาช่วง6 โมง 6 โมงป๋ายนี่ลมปั่นป่วนญาติโยม กะลึ่งตึ้งตั้ง บ้ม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 นะ เหมือนเปิ้นตบฝาห้องน้ำน่ะ ค่ำคืนวันนี้ก็คงจะหลับสบาย พักผ่อนสบาย เอาเท่านั้น ถือว่าทุกคนทุกท่าน ก่อนจะหลับจะนอนก็ตั้งกัลยาณจิต ด้วยจิตอันเป๋นกุศล ด้วยผละบุญตี้เฮาได้ทำวันนี้ ทำบุญอธิษฐานเป๋นบุญเป๋นกุศล ดั่งกำปอนตี้ท่านกล่าวเอาไว้ว่า บุญกุศลอันใดตี้เฮาได้ทำ ก็ขอหื้อแล้วเสียยังกำมะกำผาถนาว่า กุศลผลบุญบ่ได้หลบลี้ จักห่มปกเกล้าทุกคน เป๋นเกิ่นก่ายฟ้ามหากุศล เป๋นสะเภายนต์ขี่ข้ามน้ำกว้าง บุญกิ๋นบุญตานตี้เฮาได้สร้าง เป๋นตุงนำตางจ้องจัก บ่หื้อตกจ๋มแดนอัตคัดตี้พระพุทธเจ้าบ่ไป จะเป๋นขัวข้าวติ๊บน้ำติ๊บปัจจัย ติดตั๋วเฮาไปจาตินี้จาติหน้า เป๋นหอวิมานรอเฮาอยู่ท่า ต๋ามผาถนากึ๊ดไว้ ป๋าตั๋วหลวงจั้งต๋ายน้ำตื้น บ่เหมือนป๋าน้อยซิวไฮ ตั๋วใหญ่แต๊ๆ บ่แป๊น้ำไหล จั้งหุมถูกใส่ ต๋ายเปื้อซ้อล่อ ได้หันได้ฮู้ ได้อู้ได้เขียน ได้ฮ่ำได้เฮียน วิชาเอกอ้าง ได้ใจ๊ปัญญา ฝ่าฟันสรรสร้าง หากิ๋นต๋ามตางมนุษย์ บ่โกงใผกิ๋น ถือศีลพระพุทธ สุจริตสู้ชีวี เถิงจ๋นยากไร้ จุ่งฮักในศักดิ์ศรี หวังทำความดีสืบไว้ภายหน้า ก๋านเรื่องความฮู้ เปิ้งครูอาจ๋ารย์ เรื่องกิ๋นเรื่องตาน เปิ้งบุญพระเจ้า เรื่องเก่าเรื่องหลัง หวังเปิ้งคนเฒ่า ตี้สมควรเฮาใค่ฮู้ ล้อมฮั้วไฮ่สวน เปิ้งหลักกระตู้ ก็หันจักมั่นสมควร ผักกาดนอกฮี้ ผักจีนอกสวน มันสมเปิงควรกับลาบป๋าซ้อย พระเปิ้นทูลหัว พระตั๋วบ่ไหว้ หนีจากแสงไฟต่ำค้อย หวังไปเปิ้งแสง แมงก้าตั๋วน้อย หันจักเป่งป้อยดีกา เหมือนเต้งไข่มดตกลงวังป๋า จักปิ๊กคืนมา เป๋นไปบ่ได้ เป๋นไปบ่ได้ สะทาโสตถี ภะวันตุโว จัตตาโร ธัมมา วัฑฒันตุ อายุ วัณโณ สุขัง พะลัง พุทโธ บังซ้าย ธัมโม บังขวา สังโฆ บังก๋ายา อะระหัง บังเกสา อะระหัง พุทโธ นะโมพุทธายะ อายุ วัณโณ สุขัง พะลัง ขอเจริญปอน และการศึกษา สำเนียงเสียงธรรมนำชี้ พระมหาประสิทธิ์ วัดช้างคำสอนทำพิธี ด้วยมิตรไมตรี สาระดีๆ มีให้ทุกชน ท่านกำลังติดตามรับฟังสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติ